안녕하세요, 홍입니다. 오늘은 저희 차량 에어컨 플러싱에 대해서 영상을 찍어 보았습니다. 차량을 제가 가져오고 나서 작년에 에어컨 플러싱을 하려고 하다가 에어컨 상태가 굉장히 좋더라고요. 추울 정도로 냉기도 잘 나오고 해서 그냥 패스하고 이제 하늘을 보냈는데, 아무래도 에어컨 컴프레셔가 냉매 오일이 부족하거나 그랬을 때는 아무래도, 그리고 좀 오래 사용하다 보면 냉매 오일이 오래되다 보면 자기 제 기능을 하지를 못해서 컴프레셔가 망가지는 경우가 있거든요. 그래서 그냥 예방정비 차원에서 이번에 작업을 했는데, 실질적으로 작업을 해보니까 냉매 오일이 원래가 우리가 가지고 있는 게 40에서 한 50ml 정도를 냉매 오일이 가지고 있어야 되거든요. 그런데 이번에 작업하면서 보니까 제 차량에 한 20ml 정도가 밀리리터 정도가 있더라고요. 굉장히 적은 양을 가지고 컴프를 돌리고 있는 상황이었습니다. 냉매 오일 같은 경우에는 고압이나 저하 쪽으로 같이 냉매랑 같이 돌면서 압축을 시키고 열을 낮추고, 그리고 컴프레셔가 작동하는데 윤활작용을 하는 역할을 하고 있거든요. 근데 그 부분에 대해서 만약에 오일이 부족하게 되면 컴프레셔가 마모가 생겨서 쇳가루가 돌면서 컴프레셔를 나중에는 망가뜨리는 그런 경우가 생깁니다. 그리고 우리가 잘 알다시피 컴프레셔 같은 경우에는 단가가 많이 비쌉니다. 많이 비싸니까 예방 차원에서라도 플러싱을 하고 다니시는 게 좋을 것 같습니다. 플러싱을 한 장소는 제가 자주 가는 덕이동 셀프 리페어에 가서 작업을 했습니다. 가격은 제가 2년 전에 작업했을 때는 5만원 선에서 작업을 했는데 냉매 가격이 굉장히 올랐다고 합니다. 그래서 7만원 정도의 작업을 하였고요. 그리고 7만원도 사실상 보면은 되게 특가입니다. 일반적으로 알아보시면 좀 많이 좀 알아보셨겠지만 한 15만원 선에서, 보통 15만원에서 20만원 정도 선에서 수입차들은 플러싱을 하거든요. 근데 그걸 감안하더라도 가격 면에서는 굉장히 메리트가 있다고 보고 있어요. 그러니까 내 차가 냉매가 좀 약하거나, 그러니까 냉기가 약하거나 그랬을 때는 냉매가 좀 부족할 수도 있고, 아니면 컴프레셔가 제대로 작동이 안 되거나 그럴 수가 있으니까 냉매 오일이 한번 돌아가면서 잘 작동시킬 수 있도록 그런 여건을 만들어 주니까 한 번씩 작업하면 좋을 것 같습니다. 자, 그리고 저 같은 경우에는 작업하기 전에 한 온도가 5.5도 정도 나왔었거든요. 5.5도 정도, 그 정도면 굉장히 양호한 수준이에요. 벤츠에서 순정에 같은 경우에 뭐 3도에서 5도 수준이면 굉장히 좋다고 얘기하는 구간이거든요. 근데 그 구간이 있음에도 불구하고 플러싱 작업을 하고 나니까 그거보다 훨씬 떨어졌습니다. 그리고 영상을 제가 다 압축시켜서 그냥 간단하게 넣겠지만, 우리가 지금 필요로 하는 거는 그거는 플러싱은 기계가 하는 거기 때문에 디테일하게 제가 설명할 필요가 없잖아요. 하고 났으니까 이렇게 되었다, 그런 위주로 영상을 만들었으니까 그것만 참고해 주시면 될 것 같습니다. 자, 그러면 영상으로 넘어가겠습니다.